สบายดีจ้า สบายดีพี่น้อง สบายดีสู่ผู้สู่คนจ้า สวัสดีเด้อจ้า สวัสดีที่บ้านสวน ของเช้านี่เห็ดเฟืองออกหกดอก แต่บ่ได้ถ่าย เก็บไปไว้จี่ป่นมื้อแลงแล้ว ฝนก็บ่ตกมาให้ความชื้นในหลาย เห็ดเฟืองยังสิออกหลายเนาะ หดน้ำยืนหด เมื่อยหดละกัน บ่อยากหดหลายปานใดน้ำก็ได้ เพราะว่าย่านฝนบ่มาจักเทื่อละ ย่านน้ำหนองมันลง ขนาดเอาโซลาร์เซลล์ลงเลยนี่ น้ำมันก็ลดลงอยู่ นางย่านน้ำหนองนางลดหลายนี่พี่น้อง แต่มันลดลงหลาย เพราะมันแดดแฮงนะ มันก็ อันนี้ แดดแฮง แดดแฮงแล้วน้ำสระมันก็ลดลง ขนาดเฮาเอาน้ำโซลาร์เซลล์ลงไปแถวยังลดลงเลยเนาะ สิไปหาอำมาลา แล้วก็ขอบคุณพี่นนท์หลายๆ เด้อที่ให้ค่าละน้ำมันรถ ให้เที่ยวไปหาอำมาลาเนี่ย เพิ่นว่าให้ค่าน้ำมันรถ ขอบคุณหลายๆ จ้า สิเอากระเทินนี่ไปหาเพิ่นแล้วก็เพราะลาเฮ็ดจุลินทรีย์ไว้หลาย แล้วนางเอาขวดมาอยู่สองถุงดำนะ นางก็เฮ็ดจุลินทรีย์ไว้ เพราะมันก็ต้นทุนมันก็บ่ได้หลายเนาะ เฮ็ดจุลินทรีย์มันก็แค่แบบว่าแค่ไข่แค่อะหยังอีกซื่อๆ นางก็สิเอาจุลินทรีย์นี่ไปหดลงในอันคลองใส่ไก่อำมาลาแหละ เพราะว่าน้ำมันเป็นน้ำใหม่ มันบ่มีจุลินทรีย์ ปลาเลยตาย อย่างหนองนานี่นางก็หดจุลินทรีย์ลงเด้ จุลินทรีย์นี่บ่แม่นว่าสิซอยได้แต่ใส่ได้ต้นไม้ ใส่ได้นี่ได้พี่น้อง ก็มีผลประโยชน์ ใส่ลงไปในน้ำ เห็นบ่มีจุลินทรีย์ เพราะน้ำมันบ่มีจุลินทรีย์แล้วปลามันสิตาย น้ำก็บ่มีจุลินทรีย์แล้วปลามันสิตายพี่น้อง เอาขวดที่มันเป็นคักๆ ไป ห้าขวดก็พอละจ้า แต่ก็ขอบคุณพี่นนท์เด้อสำหรับค่าน้ำมัน น้ำมันแพง มันซอยค่าน้ำมัน คันเที่ยวไปหาถ่ายคลิปอำมาลา ขอบคุณหลายๆ จ้า โครงหลังคาแล้ว แล้วพี่น้อง มาถึงบ้านแล้วจ้า แต่เจ้าของบ้านมันอยู่ไสบ่ฮู้ค่ะ ได้ข่าวว่าเตรียมเสื้อผงเสื้อผ้าสิเดินทาง เตรียมเสื้อผงเสื้อผ้าสิเดินทางขึ้นเวียงมื้อ อันนี้วันที่ 9 เนาะ 9 10 11 แดดอ่อนจะเอาจุลินทรีย์ใส่น้ำ แล้วเราไปทรงเริ่มเป็นทรงเริ่มงามเลยแบบนี้ มีหก เป็นรูปเป็นร่างแล้วพี่น้อง งามบ่พี่น้อง ข่อยว่างามเลย ทรงมันงามเลย ก็เจ้าเฮ็ดงามเด้อ โอเค นี่ เป็นรูปเป็นร่างแล้วจ้า บ้านอำมาลา หลังบักใหญ่ พอมุงหลังคาแล้วก็คือว่าหลังบักใหญ่เนาะ ตอนบ่มุงก็คือว่าหลังน้อย เจ้าของเฮือนเพิ่นยังเตรียมเสื้อผ้าสิไปเวียง เพิ่นอยู่ใน เดี๋ยวย่างไปหาเพิ่นกะ ส่วนบ้านหลังนี้ก็หยุดการก่อสร้างแล้วจ้า โอ้ย เดี๋ยวเพิ่นสิลงปูพื้นเลยเด้ ปูพื้นใส่หน้าต่างก็ขึ้นอยู่ได้แล้ว หลังบักใหญ่ จะไปหาอำมาลาก่อนจ้า อากาศร้อนแท้ร้อนว่าพี่น้องเอ้ย มื้อนี้น่าจะ 40 กว่าองศาพอดีเนี่ย หายใจก็ลำบาก อากาศร้อน คือเงียบสงัดแท้วะ เฮือนบ่าวบอย ไปงานสิเรียนอยู่โรงเรียน ไปส่งมาเลย มาแล้วหมดแล้วจ้ะ ช่วงนี้ขายดีนะคะ มันฮ้อน จะเป็นจักองศาดีนะ มันก็เฮ็ดนำก็บ่ทัน ก็มันเปื่อย มันบ่ฮอดบ่แข็ง เอาเข้าตู้แช่ ขนาดตู้แช่สองอันยังแข็งนำบ่ทัน ตู้แช่น้ำฮอดบ่เย็นซ้ำเจ๊ มันอากาศฮ้อนนะ โพดเนาะ ก็เลยเอาเข้าไปนะ ก็ยังเป็นน้ำคือเก่าเลยเพื่อน คิดเอาว่าขวดน้ำนี่ ขวดน้ำที่เขาตั้งอยู่นี่นะ โพดเนาะ ไปจับเบิ่งนี่กลายเป็นน้ำอุ่นชงกาแฟได้เลยได้นี่นะ ความมันฮ้อนนะ มันสิเป็นฟองโพดขึ้นมาเนาะเว้ย เออ ความฮ้อนนะ มันฮ้อนโพด คิดเอาว่าน้ำมันขวดตั้งไว้ยังฮ้อนนะ ความฮ้อนนะ โอ้ แล้วก็แรงเดี๋ยวนี้นะ มันบ่อยากทันลูกค้า คันเฮ็ดหลายมันก็บ่แข็ง ปั้นหลายนะ มันบ่แข็งเอาเข้าตู้แช่นะ มันแข็งบ่ทัน มันเฮ็ดหลายบ่ได้ บัดนี้ก็แล้วมันก็สิบ่พอลูกค้านะ อากาศมันฮ้อนพี่น้อง เพิ่นปรับช่วงสงกรานต์เนี่ยมันสิเฮ็ด มันสิบ่ทันนะปะ แม่นนะ ก็แล้วมันบ่แข็งนะ มันก็ฮ้อน เฮ็ดหลายก็บ่ได้ มื้อหนึ่งนี่เฮ็ดได้จักถัง สามถัง สี่ สามถัง มื้อละ 30-40 โล 50 โลบางมื้อ ขนาดขายแต่โซนนี้เนาะ เขายังสิส่งคือเขาเจ้า บ่ได้ เขาเจ้าผู้ส่งขายต่างแขวงเนี่ย ก็สิปั่นอยู่เบิดมื้อเบิดคืน บ่ ของเขาสิเป็นโรงงานใหญ่ เขาเป็นโรงงานใหญ่ เครื่องปั่นใหญ่ เอาเขาเทื่อละ 50 เทื่อละ 100 โลโลด เออ เนาะ น่าสิแม่นนะ เขาหับ ของเขามันเครื่องน้อยเด้ ก็แล่นก็แล่นปั่นเพื่อสิได้ เขาหับส่งขายเอง ของเขาต้องเครื่องใหญ่ เครื่องปั่น ธรรมดาเด้ ฮ้อนเด้ มีเครื่องจ้ะ เตรียมเสื้อผ้าบ่ ร้อนจริงๆ ได้ ฮ้อนเด้ เสร็จแล้วอำมาลา ก็ขึ้นเครื่อง เทิงใส่ ก็ขึ้นตู้ คือเราซักผ้าว่ะ คือว่าเห็นซักผ้าอยู่ตู้ ฉันบ่เห็นซ้ำ ก็ใส่ได้อยู่ในกล่องซักผ้า ฮ้อน เฮ็ดหยังกินเฮ้ย ฮ้อนเด้ สะปะฮ้อนแท้ ทำอะไรกิน เฮ็ดเวียกยามฮ้อน เฮ็ดหยังก็เมื่อยเด้อ ตัวดินหากระตบ บ่ได้ไปฮอดเมืองช้าง มาเก็บของเมียนของเมียนเฮือน ของในนั้นก็ยังกองขยะอยู่ เดี๋ยวยำมากินกันในตู้ ฮะ สวัสดีจ้า เอายังก็ ยำในตู้ ตู้นายผู้ บุญยาลงไปเอายำเนี่ยบุญไปเฮ็ดมาใหม่ๆ ไปงานบ่บ่อยมาเด้ ไปมาเลย ฉันไม่ได้ไป อ๋อ เนี่ย เพิ่นตั้งกองบุญนำพ่อนำแม่เพิ่นบ่ สร้างแล้วเฮ็ดแล้วพอแฮง หลังคาเฮือนเหลือแต่ห้องน้ำ ไปมาเลย เออ ก็จอดรถอยู่พวก ไปส่งเขาแล้วก็มา เขาบ่ได้ไปเบิ่งเขาซ้ำ แล้วหลังคานะ แล้วแต่เขาเจ้าเห็นเขาเจ้าเฮ็ดห้องน้ำก๊อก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 อยู่ จุลินทรีย์มาหาหกตุกใส่มึงเทลงน้ำ ค่ำอย่างเทลง น้ำมันมีจุลินทรีย์แต่ปลามันตาย จุลินทรีย์ที่เขาเฮ็ดนะบ่ เออ มันบ่เป็น มันสิได้ใส่แต่ในต้นไม้ได้ ใส่ปลา ใส่น้ำ ให้น้ำมันมีจุลินทรีย์ เข้าใจความหมายบ่ ที่เขาเฮ็ดจุลินทรีย์ตะกอนแสง มึงบ่ได้เฮ็ดไปบ่ซะ ก็ไว้มึงเฮ็ดถามอยู่มื้อนะ เฮ็ดขวดเดียว เอาไปเทลงให้น้ำมีจุลินทรีย์ พอน้ำมีจุลินทรีย์มันก็สิมีอันนี้ ปลามันก็สิอยู่ได้ ยำอีหยัง ที่เขาขับไปให้เขาแล้วก็บ่ได้ไปเบิ่งเลย แล้วก็มา แล้วก็มาเตรียมของ นางเตรียมเสื้อผ้านะคะ นางสิไปเป็นสาวคนเมียคนวังจ้า เฮ้ย มึงบ่อยากให้กูไปนำติ บ่ได้สิไปนำ สิไปขัดขวางความสุขมึงบ่ เออ อ้าว อีน้อย กูก็อยากไปเที่ยว กูยังบ่เคยไปเที่ยวเวียงจักเทื่อ อีน้อย แต่เกิดมาเคยไปเวียงเทื่อเดียว แต่ไปตีวีซ่าพุ้นเฮ้ย ตั้งแต่ 10 กว่าปีที่แล้ว แต่ 12 13 ปีที่แล้ว ผมก็ได้ไปกะซ้ำไปตีวีซ่าคืนเดียวหั่นนะ ซ้ำนั่นแหละเคยไปเวียงนะ แล้วก็บ่เคยไปจักเทื่อ คือกัน เคยเข้าไปในเวียงนะเด้อ ไปเฮ็ดพาสปอร์ต นั่นแหละ คือกันนั่นแหละ ไปนั่งรถอยู่พี้กะ 2 ทุ่มเนาะ 8 โมง ไปฮอดกะสว่าง เฮ็ดหยังได้แล้วก็กลับ ซ้ำนั่น แต่นั้นไปตีวีซ่าน่ะ ไปฮอดเช้าแล้วก็อยู่คืนนึงแหละ ตื่นเช้ามาก็ตีวีซ่าเข้าไทย ซ้ำนั่น บ่ได้เห็นหยังดอก บ่ได้ฮู้เห็นหยังดอก รู้จักเวียงจอกเวียงจันทน์ดอก จักซอยใดจักซอยใดยังบ่ฮู้จัก อันนี้เขาเฮ็ดใหม่เจริญ แห่งสิบ่ฮู้อิหยัง แต่สิไปเตรียมกินข้าวแล้วค่ะ นะฮะ ก็เฮ็ดเวียกเตรียมเสื้อผงเสื้อผ้านะ ผู้นางซักเสื้อผงเสื้อผ้าแล้วเสียไว้ ไปก็ ขึ้นไปเที่ยวเวียงจันทน์ บ่มีหยังไปนำดอก แต่สิฮ้อนอยู่ในเมืองก็ด้วยเนาะ ฮ้อนอยู่ไสก็ฮ้อน ฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า ขอบคุณทุกคนที่ติดตามนะจ้า แล้วก็ขอบคุณพี่นนท์เด้อสำหรับค่ารถ สวัสดี